অইছে ভাই? 90 টেকা। হ্যাঁ। ধর, ধর। ধর, ধর। পুরানটায় ভাত পাই না, ধর। কান থেকে এই যে পাগল। গেলি না আইতাম। আবার আয়। আইতাম, আইতাম। নাচ না। ইয়া, ইয়া, ইয়া। কথা না, নাম। দেখলে নি কিতা করে বেটা? ও বাবা, এই ভিডিও করে ভাইরাল অইছে। দেখছো নি কদিন আগে ব্যাটারি কমাই দিল, ভাইরাল অইছে। আজকে ফেসবুকত কত লাইক লাইক অইছে, পুরা ভাইরাল অইছে তো ভাই। আইজ তো পুরা ভাইরাল। এটা খানি শেষ বেজার কি? আরো খাটি লাগে। ওয়াও, আজকে দেখমু আমারে ফেমাস অইতে আটকায়। আইজ আমারে কত মানষে চিনছে। পুরা ভাইরাল। অইবে? ওই দে ভাই, যে ভিডিও করছি, আজকে দেখিস ভাই পুরা ফেমাস। ঠিক আছে। দেখবে কত লাইক, কত শেয়ার, কমেন্ট, ভাইরা এদি কত ফলোয়ার অইব। চল, বিকালে খালি দেখিস, মজা দেখিস। আচ্ছা। দেখিস ভাই কিলা ফেমাস অয়। কিতা বে, ইনো বইয়া কিতা কররে? কিতা খবর জানোস নি তে? আই ফেসবুকে ঢুকলি নি কতবার? না, আজকে ঢুকছি। আমি পুরা ভাইরাল। কিতা অইছে? ডাস্টবিন থাকি বেটা পচা খাবার খানি খায় রাখি। ওটা আমি ফেসবুকে ভিডিও করি দিছিলাম মামা, 2 ঘন্টা 50,000 ভিউ। ইয়া, কত ধন্যবাদ দিরা আমারে, like, comment, share. আমি পুরা ফেমাস। ওয়াও। তোর লগে মাততে এখন আমার উচিত বাজের, বুঝছত নি? আশ্চর্যজনক কথা। না, তোর লাখান ন্যারো মাইন্ডর মানুষর লগে মাততে আমার উচিত বাজের। আমি না কিতা করলাম তুই আমার মাততে? না, তুই যে একটা মানুষে ডাস্টবিন থাকি খানি তুলিয়া খার, আর তুই কিতা করছত? ওটা ভিডিও করিয়া মানষরে দেখাইরে। মানষর কাছে কিতা অইরে, তুই মহানুভব অইরে। তুই দেখাইরে যে তোর মানবতা খুব বেশি বড়। কিন্তু তোর পকেটো 10 টেকা আছিল নি? অবশ্যই আছিল। 10 টেকা আছিল তো? আছিল তো। তুই বেটারে পারছত নি যে অন থাকি ধরিয়া আনিয়া যে 10টা টেকা দিয়া কইতে, "চাচা, ইটা খাইও না, বালা জিনিস কিচ্ছু খাও", বা বেটারে আতো ধরি লইয়া যাইতে পারছত না নি দোকানো, গিয়া কিচ্ছু খাওয়াইতে পারছত না নি? কিন্তু তুই কিতা করছত? যেটা বেটায় খার, ওটা তুলিয়া মানষর সামনে তুলিয়া ধরবে যে, "দেখো, মানবতা আইজ কুখানো, মানবতা আইজ কানো, মানবতা তোমার কাছে আছে নি, মানষর কাছে থাকতো।" তুমি নিজে ঠিক অও, ঠিক অইয়া এরপরে অন্যরে উপদেশ দেও। বুঝতায় পারছো নি? আর বুঝছি মামা। ইতা কাম করিও না, তুমি নিজে একটা মানষর যদি সাহায্য করতায় পারো তে করিও, কিন্তু মানষর কাছে বালা অইবার ইটা যে একটা অ্যাক্টিংটা, ইটা করিও না মামা। আসলে আমি এখন বুঝতাম পারি, আর আমার ইটা উচিত অইছে না। আমার উচিত আছিল আগে বেটারে আতো ধরিয়া খানি খাওয়াইতাম, ভিডিও না করিয়া। আসলে ওটাও, ওটাও। এখন আমার ভুল, আসলে আমি ভুল বুঝতাম পারছি মামা, আমি ভুল বুঝতাম পারছি। আমি ভাইরাল হওয়ার উদ্দেশ্যে, আচ্ছা, আচ্ছা, এটা ভাইরাল হওয়ার চিন্তা করি লাভ নাই। তা তুমি ব্যাটারি খাওয়ার লাখান ভাইরাল অইয়া কোনো কিচ্ছু চিন্তা লাভ নাই। আর আইও, নামাজর টাইম অই গেছে গিয়া। মাগরিবর নামাজর টাইম অই গেছে, নামাজ পড়ি। অনেক ভুল করছি, যখন থাকি ইতা কাম আর জীবনে করতাম না।